މި އިނާމަކީ 2023، 2024 ވަނަ އަހަރުގެ ސާނަވީ އަދި މަތީ ސާނަވީ އިމްތިހާންތައް ނިންމި ދަރިވަރުންގެ ތެރެއިން މި އެންމެ ރަނގަޅު ނަތީޖާއެއް ހޯދި ދަރިވަރުންނަށް މަތީ އިނާމް ދިނުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތަކެއް. ހާއްސަ ގޮތެއްގަ މިއަހަރުގެ މަތީ އަރުތަވެރިންގެ އިނާމް ދެއްވަމުން މި ގެންދަވަނީ ދެ ދުވަހަކަށް ބަހާލައިގެން. މިގޮތުން އިއްޔެވެސް މި ސެޝަންތައް ކުރިއަށް ގެންގޮސްފައިވާކަން ފާހަގަކޮށްލެވޭ. އޯކޭ، އޯކޭ، އޯކޭ. އެ ވަނީ އެތެރެ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله يولج الليل في النهار ويولج النهار في الليل وسخر الشمس والقمر كل يجري إلى أجل مسمى، إلى أجل مسمى وأن الله بما تعملون خبير. ذلك بأن الله هو الحق وأن ما يدعون من دونه الباطل وأن ما يدعون من دونه الباطل وأن الله هو العلي الكبير. ألم تر أن الفلك تجري في البحر بنعمة الله ليريكم من آياته إن في ذلك لآيات لكل صبار شكور. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. 2023، 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ، މަތީ އަރުތަވެރިންގެ ގޮތުގަ ހިމެނުނު ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި ވަޒީރުން، ތަޢުލީމީ ދާއިރާގެ ހިންގުންތެރި ވެރިން، ސްކޫލްތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހީވާގި އެދުރުން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ 2023، 2024 ވަނަ އަހަރުގެ ސާނަވީ އިމްތިޙާނުން ރަން ވަނަތައް ޙާޞިލްކުރި އެންމެހާ ދަރިވަރުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް ހުށަހަޅައިދޭނީ އަޅުގަނޑު އާމިނަތު އަނާމް އިބްރާހިމް މުބާރަކް. އަދި އަޅުގަނޑު މަން އިސްމާޢީލް މުޚްތަބާ. 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާނަށާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ޝައްކެއްނެތް. ތަޢުލީމީ ރޮނގުން ފަޚުރުވެރިވާ ފަދަ ރަން ވަނަތަކެއް ހޯދުމަށް ޖޯޝާ ފޯރީގާ ހިންމަތްކުރި ދަރިވަރުންނަށްޓަކާ މިފަދަ ޙަފްލާއެއް ޚާއްޞަވެގެން ދާތީ އުފާކުރަން. މިއީ ކިޔަވާ ދަރިވަރުން ތަޢުލީމީ ރޮނގުން ހޯދާ އަރުތަތައް ދިވެހި ސަރުކާރުން ބަލައިގަނެ، އެމަގަށް މަސައްކަތްކުރާ ދަރިވަރުންގެ ބުރަ މަސައްކަތުގެ އަގުވަޒަންކުރާ ކަމުގެ އަލިގަދަ ދަލީލެއް. ޚާއްޞަކޮށް، ގައުމުގަ ޢިލްމީ ދަންމަރުގެ އަލި ފަތުރުއްވާ، އެމަގަށް ގައުމު ބައްޓަން ކުރެއްވުމަށް ކުރައްވާ ބުރަ މަސައްކަތުގެ ނަމޫނާ މިސާލެއް. މި ޙަފްލާގެ އަލިގަދަ ތަރިން ކަމުގައިވާ ދަރިވަރުންނަކީ، އުނގެނުމުގެ ރާސްތާގަ ނުހަނު ހިތްވަރާ ޢަޒުމާއެކު މަސައްކަތްކޮށް، ވަރަށް ފޮނި ކާމިޔާބީތަކެއް ހޯދާފައިވާ ދަރިވަރުން. ޝައްކެއް ނެތް، ޢިލްމަކީ ހުސްވުމެއް ނެތް ޚަޒާނާއެއް، އެހެން ނޫންތޯ؟ ޤުރުއާނުގެ ކީރިތި އަދި މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފަށައިދިނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު ޔުއާން ޢަލީ. ދެން މިއޮތީ މަރްޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅައިދޭނީ ޣާޒީ ސްކޫލްގެ ދަރިވަރުން. Welcome. Today we present The Amana, Protecting Our World Together, a drama by Ghazi School students. This story calls us to action and reminds us that everyone plays a vital role in achieving the Sustainable Development Goals. The Sustainable Development Goals are 17 UN goals established in 2015 to improve the world by 2030 by addressing issues like poverty, inequality, and climate change. In the Maldives, these goals aim to create a prosperous, fair, and climate-resilient society through collective action. By working together, we can create a better and fairer future for all. This spirit of collaboration and achievement is what we celebrate here today. Welcome to the High Achievers Award Ceremony 2024, a celebration of excellence and dedication. Today, we are honored to have His Excellency Vice President Ustaz Hussein Muhammad Latif with us. Your presence underscores the importance of the hard work and determination our students have shown. We also extend a warm welcome to our Honorable Minister, Doctor Ismail Shafiu, and ministry officials, dignitaries, dedicated parents, and of course, our high achievers. This event honors their talent, perseverance, and the support they've received along the way. Once, the earth was clean and full of blessings, but over time, people forgot their duty. Now, the earth is in trouble. Young leaders concerned about it held a discussion meeting to come up with solutions. Let's hear the discussion of our young leaders. I want to highlight our significant progress on SDG 3, good health and well-being. We have reduced child and maternal mortality rates and are focusing on mental health initiatives and different sports to improve community well-being. Regarding SDG 4, quality education, we offer free education for all children up to 18 years, including primary and secondary schooling. Furthermore, free first degree programs empower our youth to pursue their passions, and students can also study up to PhD level, demonstrating our commitment to lifelong learning. The Maldives is highly vulnerable to climate change due to rising sea levels, underscoring the urgency of SDG 13 climate action. We are committed to reducing greenhouse gas emissions and engaging in international climate agreements. In support of SDG 14, Life Below Water, We protect our rich marine biodiversity through measures against overfishing, coral reef preservation, and the establishment of marine protected areas. For SDG 15, Life on Land, we focus on sustainable land management, reforestation, and the protection of native bird species. Our progress on SDG 9, Industry, Innovation and Infrastructure. The Maldives is focused on building resilient infrastructure and enhancing digital connectivity. Regarding SDG 11, Sustainable Cities and Communities, we are developing urban planning strategies to tackle overcrowding and improve waste management systems. For SDG 12, Responsible Consumption and Production, we prioritize sustainable resource management and responsible consumption. We aim to reduce overfishing by promoting low-impact methods like pole and line fishing to support marine biodiversity and ensure the sustainability of fish stocks. I want to highlight our progress on SDG 8, Decent Work and Economic Growth. Tourism, our largest industry, along with fishing and farming, creates jobs and promotes sustainable growth. Our responsible tourism practices protect the environment and benefit local communities. We also support sustainable agricultural practices to enhance food security and reduce imports. Of course, all sustainable development goals are essential for improving the world. While discussing them, we must recognize their interrelation, as each goal is equally vital for achieving lasting change. SDG 1, No Poverty. As young people, we understand that ending poverty allows everyone to live with dignity and meet their basic needs. SDG 2, Zero Hunger. Achieving zero hunger improves health and empowers communities to grow food, ensuring access to nutritious meals. SDG 5, Gender Equality. We have equal opportunities for boys and girls. We appreciate everyone. SDG 6, Clean Water and Sanitation. Enhance health and quality of life while protecting ecosystems and fostering growth. SDG 7, Affordable and Clean Energy. The Maldives promotes pollution-free islands by investing in renewable electricity, such as solar power. SDG 10, Reduced Inequalities. This world is our home. Divided, we may be weak, but united together, we are unstoppable. Let's care for it together. SDG 16, Peace, Justice, and Strong Institutions. This door represents peace. Let's work together to create it. SDG 17, Partnership for the Goals, is all about working together. And with just 5 years left to achieve the goals, there's still much to do. Congratulations to all the high achievers of 2024. Your hard work and dedication have truly paid off. Once again, welcome to the High Achievers Award Ceremony 2024. We promise to care for our planet, support our communities, and stand for justice, kindness, and equality. Together, we are the change makers, today and for the future. ވަރަށް ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށަހަޅައިދިން ދަރިވަރުންނަށް ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ރަސްމިއްޔާތުގެ ބައިވެރިންނާ ތައުލީމީ ވަޒީރު މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. އަޅުގަނޑުމެންގެ މިއަދުގެ ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، އެޑިއުކޭޝަން މިނިސްޓްރީ އަދި ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީގެ އިސްވެރިން، މިއަދު އިނާމު ލިބޭ ދަރިވަރުން، އެ ދަރިވަރުންގެ ބެލެނިވެރިންނާއި މުދައްރިސުން އަދި ސްކޫލުތަކުގެ އެންމެހާ ޕްރިންސިޕަލުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ރޭގަވެސް ދަންނަވާލިން، ފަސް ދަންފަޅިއަކަށް ބަހާލެވިގެން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ މަތީ އަރުތަވެރިންގެ ޙަފްލާޔަކީ މިހާ ހިސާބަށް އެންމެ ގިނަ ދަރިވަރުން ބައިވެރިވާ އެއް ޙަފްލާ. މި ދަންފަޅިތަކުގެ ތެރޭގަ އަޅުގަނޑު އެންމެ ބޮޑަށް އަލިއަޅުވާލަމުން މި ދަނީ ތަޢުލީމީ ދާއިރާގަ ހުރި ގޮންޖެހުންތަކާ، އަޅުގަނޑުމެން އެ މަސައްކަތް، އެ ގޮންޖެހުންތައް ޙައްލުކުރުމަށް ރާވާފައިވާ ބައެއް ކަންކަމާ، އަދި އެ ކަންތައްތަކުގަ އަދުގެ ސަރުކާރުން، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އަޅުގަނޑުމެން އަޅަމުންދާ ބައެއް ފިޔަވަޅުތައް ހިއްސާ ކުރަމުން މި ދަނީ. ރޭގަ އަޅުގަނޑު ދެންނެވިން މުދައްރިސުންގެ ވާހަކަ، ނަތީޖާ މަތިކުރުމުގެ ވާހަކަ، ދަރިވަރުންނަށް ހިތްފަސޭހަ ހިތްހަމަޖެހޭ އުނގެނުމުގެ މާހައުލެއް ގާއިމުކުރުމުގެ ވާހަކަ. އެހެން ނަމަވެސް، މިއަދުގެ މި ދަންފަޅީގަ އަޅުގަނޑު ބޮޑަށް އަލިއަޅުވާލަން ގަސްތުކުރަނީ މުދައްރިސުންނާ ބެހޭ ގޮތުން. ޝައްކެއްނެތް، ތަޢުލީމީ ދާއިރާގަ އެންމެ ބުރަކޮށް މަސައްކަތްކުރާ ބަޔަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި މުދައްރިސުން. އެބޭފުޅުންނަކީ ގައުމު ބިނާކުރުމުގެ މޭސްތިރިން، އަދި އަންނަން އޮތް ޖީލުތަކަށް ޢިލްމު ވާސިލުކޮށްދިނުމަށްޓަކާ ކެނޑި ނޭޅި ގުރުބާންވަމުންދާ އެންމެ މަތިވެރި ފަރާތްތަކަކީ މުދައްރިސުން ކަމާމެދު ޝައްކެއްނެތް. ގައުމުގަ އަޅުގަނޑުމެން މިހާރު މުދައްރިސުންގެ އެނތުރިފައިވާ ގޮތަށް ބަލާލާއިރުގަ، ގާތްގަނޑަކަށް ދިވެހި މުދައްރިސުންގެ ނިސްބަތަކީ 74%. 22އަކަށް އިންސައްތަ ބިދޭސީ މުދައްރިސުން މަސައްކަތް ކުރާ އިރުގަ، 4% މުދައްރިސުންނަކީ އެއީ ޓީޗަރުން ލިބުން ދަތިވެގެން، ޚާއްޞަކޮށް ދިވެހި މާއްދާ، އިސްލާމް މާއްދާ، ގުރުއާން މާއްދާ، އަދި ޕްރައިމަރީ ޓީޗިން ހަދާފަ ތިބި ޓީޗަރުން ނުލިބުމާ އެކުގަ، މި ހަތަރު ދާއިރާއިން ޓީޗަރުން ލިބުން ދަތިވުމުގެ ސަބަބުން ވަގުތީ ގޮތުން މި މީހުން ނަގައިގެން ޓްރެއިން ނުވެ ތިބި ދިވެހިން މަސައްކަތް ކުރާ 4% އަޅުގަނޑުމެންގެ މި މުޅި ޓީޗިން ފޯސްގެ ތެރޭގަ އެބަ ހިމެނޭ. މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ، މި ދެން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ ޕައިޗާޓުގަ އަޅުގަނޑުމެން މުޅި އެންޓަޔަރ ޓީޗާ ޝޯޓޭޖެއް ހިމަނާ ނުލަން. 600އެއްހާ ސެން ޓީޗަރުން ބޭނުންވޭ. 200އެއްހާ ޕްރައިމަރީ މުދައްރިސުން އެބަ ބޭނުންވޭ. މިއީ އަދި ކީ ސްޓޭޖް 4ކާ ކީ ސްޓޭޖް 5ކަށް ބޭނުންވާ ސަބްޖެކްޓު ޓީޗަރުންތައް ނުހިމަނާ. އެހެންވީމަ މިއިން އެބަ އެނގޭ އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް، ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ކިޔަވާ ދިނުމަށްޓަކާ، ފެންވަރު ރަނގަޅު ތަޢުލީމެއް ދިނުމަށްޓަކާ، އަޅުގަނޑުމެން ގިނަ އަދަދެއްގެ މުދައްރިސުން ބޭނުންވާކަން މިއިން އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް ސާފުވަމުން އެބަ ދޭ. މިއާ އެކުގަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން ބޭނުން، ކިހިނަކުންތޯ އަޅުގަނޑުމެންގެ ޓީޗަރުން ދެ ޖިންސަށް ބަހާލާއިރުގަ މި ހިމެނެނީ. 76%، އެއީ ބިދޭސީ މުދައްރިސުން ވެސް ހިމަނައިގެން، 76% މުދައްރިސުންނަކީ އަންހެން ބޭފުޅުން. ފިރިހެން މުދައްރިސުންގެ ނިސްބަތް މިހުރީ 23%ގަ. އެހެންނަމަވެސް، ބިދޭސީ ޓީޗަރުންނާ ދިވެހި ޓީޗަރުން ވަކިވަކިން ބަލާލާފި ކަމުގަ ވަނީ ނަމަ، ދިވެހި ޓީޗަރުންގެ އިންސައްތަ މިއުޅެނީ، ފިރިހެން ޓީޗަރުންގެ އިންސައްތަ މިއުޅެނީ 16%ގަ. އަދި ޕްރައިމަރީ ގްރޭޑްތަކުގެ ފިރިހެން ޓީޗަރުންނާ އަންހެން ޓީޗަރުންގެ ނިސްބަތް ވަކިން ބަލާލާފި ކަމުގަ ވަނީނަމަ، ޕްރައިމަރީ ދާއިރާގަ، ޕްރައިމަރީ ގްރޭޑްސްތަކުގަ ކީ ސްޓޭޖު 1 އަދި ކީ ސްޓޭޖު 2ގަ މަސައްކަތް މިކުރަނީ ގާތްގަނޑަކަށް 9% ފިރިހެން ބޭފުޅުން. ވަރަށް ބޮޑު ގެޕެއް ހަގީގަތުގަ މީގެ އެބައޮތްކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ. އަޅުގަނޑު ހަމަ މިތާނގަ މި ތިއްބެވި މޮޅެތި ކުދިންނަށްވެސް އަދި ސާނަވީ މަރުހަލާ ނިންމާ ދަރިވަރުންނަށްވެސް އަދި ކެރިއާއެއް ޗޫޒް ކުރުމަށްޓަކާ ވިސްނަމުންދާ ދަރިވަރުންނަށްވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ގޮވާލަން، މޮޅު ކުދިން މި ދާއިރާއަށް ވަދެގެން ހަގީގަތުގަވެސް މޮޅަށް ކިޔަވާ ދެވޭނީ. އަޅުގަނޑުމެން އަބަދުވެސް ދައްކަމުން މި ދަނީ ތަރައްގީވެފަ އޮތް ގައުމަކަށް ދިވެހިރާއްޖެ ބައްޓަން ކުރަން ކުރަންޖެހޭ މަސައްކަތުގެ ވާހަކަ. ކުރި އަރާފައިވާ ގައުމެއްގެ ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ، ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ބުނެލެވޭ، ސިންގަޕޫރުގެ ވާހަކަ ބުނެލެވޭ، ފިންލެންޑުގެ ވާހަކަ ބުނެލެވޭ، ޖަޕާނުގެ ވާހަކަ ބުނެލެވޭ. އެ ގައުމުތައް ކުރިއަރާގެން އެ ދިޔައީ، އެ ގައުމުތަކުގަ ވަރަށް ހަރުދަނާ ރަނގަޅު އެޑިއުކޭޝަން ސިސްޓަމްތައް ހުރީމަ. އެމަ އަޅުގަނޑުމެންގެ ގައުމުގަ ވެސް މި ސިސްޓަމް ހަރުދަނާ ކުރަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ދާއިރާޔަށް، ކިޔަވާދިނުމުގެ ދާއިރާޔަށް، އުނގަންނާދިނުމުގެ ދާއިރާޔަށް މޮޅެތި ކުދިން ގެނައުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަދި އެ މޮޅު ކުދިން މި ދާއިރާއަށް ގެނައުމަށްޓަކާ ނިޒާމުގެ ތެރެއިން އަތުރާލާ ތަރުތީބު ކުރަން ޖެހޭ ކަންތައްތައް ވެސް ތަރުތީބު ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރިން ވެސް އެމަނިކުފާނު ކެމްޕޭނުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ ވަނީ. އެހެންވީމަ މެނިފެސްޓޯގަ ޓީޗަރުން ތަމްރީނު ކުރުމުގެ ގައުމީ ޕްރޮގްރާމެއް ހަގީގަތުގަ ވެސް ހިމަނާލާފަ މި ވަނީ. އަޅުގަނޑުމެން ޕްރޮގްރާމް ފައްޓާފިން މިދިޔަ އަހަރުގަ. އަދި މި އަހަރުގަ އެ ޕްރޮގްރާމަށް އިތުރަށް އަޅުގަނޑުމެން ކުރިއެރުންތައް ހޯދުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. ދިވެހިރާއްޖޭގަ ކުރިން އަޅުގަނޑުމެން ޓީޗިން ހެދި ޒަމާނުގަ ކޮންމެސް ވަރަކަށް ޕޮކެޓް މަނީއެއް ނޫނީ އެލަވަންސެއް ދީގެން ޓީޗަރުކަން ކިޔަވަމުން ދިޔައީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި ފެއްޓި ޕްރޮގްރާމަކީ ވެސް ކޮންމެ މަހެއްގަ ވަކި މިންވަރެއްގެ ސްޓައިޕެންޑެއް، އެލަވަންސެއް ދަރިވަރުންނަށް ލިބޭ ފަދަ ގޮތަކަށް ފަރުމާކޮށްގެން ވެސް އަޅުގަނޑުމެން މި ބަލަނީ ފެންވަރު ރަނގަޅު ކުދިން މި ދާއިރާޔަށް ހިތްޖައްސާ، ދާއިރާގަ މަސައްކަތުގެ މާހައުލުގަ ހުރި އުދާސްތައް ފިލުވާ، އެއީ އަދުލުވެރިކަމާއެކުގަ، ހިތްހަމަޖެހުމާއެކުގަ، އަދި އެއްވެސް ވަރެއްގެ ތަފާތު ކުރުމެއް ނެތި މަސައްކަތް ކުރެވޭނެ މާހައުލެއްގެ ގޮތުގަ ނިޒާމް ބައްޓަން ކުރަން އަޅުގަނޑުމެން ގިނަގުނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކޮށްފިން. މުދައްރިސުންގެ ވޯކްލޯޑު އެކަށީގެންވާ ވަރަށް މެނޭޖު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ޒަމާނުއްސުރެ ފައްޓާގެން ހަފްތާއަކު ހަތްދުވަހު މަސައްކަތް ކުރުމުގެ އާދަ ދޫކޮށް، ހުކުރު ދުވަހަކީ އެއީ ހުރިހާ މުދައްރިސުންނަށްވެސް ހަމަ ހުސް ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑު މިހާރު ވަނީ ހަމަޖައްސާފަ. ޓީޗަރުންގެ މެންޓަލް ވެލްބީންއަށް އިސްކަންދީ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ މެންޓަލް ވެލްބީން ހެލްޕްލައިންއަކީ އެއީ މުދައްރިސުންނަށްވެސް ބޭނުންކުރެވޭ ހެލްޕްލައިނެއްގެ ގޮތުގަ މިހާރު މިވަނީ ހަމަޖައްސާފަ. އިރާދަކުރެއްވިއްޔާމު މި އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގެ ހަޔަރ އެޑިއުކޭޝަން އިންސްޓިޓިއުޝަންސްތަކާ ގުޅިގެން ސެން ޓީޗަރުން ތަމްރީނު ކުރުމުގެ ޚާއްޞަ ޕްރޮގްރާމެއް އަޅުގަނޑު ފައްޓާނަން. މިހާ ހިސާބުން އަޅުގަނޑުގެ މި ދަންފަޅީގެ ވާހަކަ ކުރުކޮށްލަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ވަޑައިގެންނެވިކަމަށްޓަކާ އިއްޒަތްތެރި ނާއިބް ރައީސަށް އަދި އެކި އެކި މިނިސްޓްރީތަކުގެ އޮފިޝަލުންނަށް، ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލާއަށް، އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރއަށް، އަދި ޕްރިންސިޕަލުންނަށާއި އެންމެހާ ބެލެނިވެރިންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މި މޮޅެތި ދަރިވަރުންނަކީ ގައުމު އާ އުސްމިނަކަށް، އާ ހަރުފަތަކަށް ގެންދިޔުމުގެ ޢަޒުމް ލިބިފައިވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ވަޒީރުގެ ތިޔަ އަގުހުރި ވާހަކަފުޅަކީ، ތަޢުލީމަށް، ޚާއްޞަކޮށް މަތީ ތަޢުލީމާ ތަރުބިއްޔަތަށް ލޯބިކުރައްވާ އެންމެހާ ބޭފުޅުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފަލެއް. އާދެ، ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަވާ އަރުތަވެރި ދަރިވަރުންނަށް ޓްރޮފީ ހަވާލުކުރުން. 2023 ވަނަ އަހަރު ސާނަވީ އިމްތިޙާނުތައް ނިންމާ، މަތީ އަރުތަ ހާސިލްކުރި ދަރިވަރުންގެ ތެރެއިން ދެވަނައާ ހަތްވަނަޔަށް ދެމެދުގެ ވަނަތައް ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަން އިޢުލާން ކުރުން. ފުރަތަމަ 27 ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ ޔާނިޔާ އަޙްމަދު ނަޖީބް. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާނަކުން ހަތްވަނަ ހާސިލްކުރި 81 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، އެކަޑެމިކް އެފެއާޒް، ޑޮކްޓަރ އައިޝަތު ވަހީދާގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އައިޝަތު ވަހީދާ. އާދަމް އަމްރު އަރީފް، ފެންފިޔަޒުގެ ތާ ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. އަފްލަކް މުޙައްމަދު އާސިމް، ދަފްތަރު ނަންބަރު 1638، މާލެ، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު އަލްޔަން އަނީލް، ހައިހޯޕް ޅަވިޔަނި ނައިފަރު، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު އާތިޤް ޢަބްދުﷲ، ގުލޭނޫރަނގެ ހާލިފް ކެލާ، ޝޭޚް އިބްރާހީމް ސްކޫލް. އަޙްމަދު އަޔާން ޝާޒް، ގަލޮޅު އަނބަރީގެ މާލެ، ރެހެންދި ސްކޫލް. އަޙްމަދު އަޒްޔަން ޢަބްދުﷲ، ދަފްތަރު ނަންބަރު 1602، މާލެ، ކަލާފާނު ސްކޫލް. އަޙްމަދު މާހިލް މުޙައްމަދު، ނަޞްރު ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އަޙްމަދު މީސަމް ރަޝީދު، ނަރެސް ގާފްއަލިފް ކޮލަމާފުށި، ގާފްއަލިފް އެޓޯލް ސްކޫލް. އަޙްމަދު ރުވައިފް ޝަފީޤް، ހިތަ ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އަޙްމަދު ޔައިޝް ޝާކިރް، އަންސާނާ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އައިޝާ ރަނާ ޝާކިރް، ހެންވޭރު ހުދުފިނިފެންމާގެ މާލެ، ކަލާފާނު ސްކޫލް. އައިޝަތު އަލްމާސާ ޢަބްދުލް މުޙްސިން، ނޫރަންހިޔާ ހާލިފް ހޯރަފުށި، ހިރިޔާ ސްކޫލް. އައިޝަތު އަލްޔާ މުޙައްމަދު ޝަރީފް، ގަލޮޅު ނޫރަލީ މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އަމޫމާ އާދިލް، ޒެނިތް ގާފްއަލިފް މާމެންދޫ، ހިރިޔާ ސްކޫލް. އައިޝަތު އަނާޝާ ޙުސެން، ފުނާޑު ނޫރީ ފެހި ޏަވިޔަނި ފުވައްމުލައް، ޙާފިޡް އަޙްމަދު ސްކޫލް. އައިޝަތު އީޝަލް އަކްރަމް، ހެންވޭރު ސަވަރގްރީންގެ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އިމްނާ އަސްލަމް، ޓިއުލިޕް މާގެ ގާފްއަލިފް މާމެންދޫ، މާމެންދޫ ސްކޫލް. އައިޝަތު ލައިސާ މުޙައްމަދު، ކެތި ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އައިޝަތު ލީން ޢަބްދުﷲ، ޗަމަން ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު މަލަކް ސިނާން، ދަފްތަރު ނަންބަރު 1393، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ނަދާ ޢަބްދުﷲ، ޕެނަމާ ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު ރިފާފް ރަފީޤް، މާލަމް ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޔަނާލް މުޙައްމަދު، ވަގުތީ ހިޔާ ކާފް މާފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލްމާސް ޢަބްދުﷲ، މަތިމަރަދޫ އަލްޒަފް ލާމް ގަން، ޙަމަދް ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. އާމިނަތު އާލާ ރަޝީދު، ފްލާވަރގެ ސީން މަރަދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އާލާ މުޖްތަބާ، ތުނޑި މަންހަލް ލާމް ގަން، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު އަފާފް ޒަފަރް، ދަފްތަރު ނަންބަރު 1395، މާލެ، އިރުޝާދިއްޔާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން ހަތްވަނަ ހާސިލްކުރި 81 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދޭނީ ވެސް ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، އެކަޑެމިކް އެފެއާޒް، ޑޮކްޓަރ އައިޝަތު ވަހީދާ. އާމިނަތު އައިފާ، ބޮޑުކެކުރިގެ ހާދާލް ކުޅުދުއްފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އަލްމާޒް މަސްއޫދު، ރޯޝަން ހަޒާރް ސީން ހިތަދޫ، ކަލާފާން ސްކޫލް. އާމިނަތު އަލްޔާ މުސްތަފާ، މައްޗަންގޯޅި ލިޓްލް ޓޭކް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އަލްޔާ ނަވީން، ގަލޮޅު ޕޫލް ކިނާރާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު ދީނާ، ބޭސްކުރާގެ ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އާމިނަތު ޖިޒްޔާ ޖާވިޒް، ރޯޒް ބުޝް ސީން ހުޅުދޫ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު ރަނާޝާ ނަޒީރް، ވަތަން ލާމް ފޮނަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ޝަހާ ސައީދު، ސަނަތު ރާ އަލިފުށި، އަލިފުށި ސްކޫލް. އާމިނަތު ޝައިހާ ޢަބްދުލް ޝަކޫރު، ސަންރިޗް މީމް ދިއްގަރު، ދިއްގަރު ސްކޫލް. އަންފަލް އިބްރާހިމް ލަތީފް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު C516 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޒާން އިސްމާއިލް މުޙައްމަދު، ހެންވޭރު ހަކި މާލެ، އިމާދުއްދީން ސްކޫލް. ފާތިމަތު އަނާ ޢަބްދުﷲ، އައިރިސް ރާ ހުޅުދުއްފާރު، ހުޅުދުއްފާރު ސްކޫލް. ފާތިމަތު ލުޔޫނާ ޢަބްދުލް ވައްހާބް، ކުދިމާގެ ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ފާތިމަތު ނަބާހާ ޚާލިދު ޢަބްދުﷲ، ސައުތް ކްރޮސް ސީން ހިތަދޫ، އިސްކަންދަރު ސްކޫލް. ޙަސަން އާހިލް ޢަބްދުއްސަމަދު ޢަލީ، ސަމޭދާން ގާފްދާލް ތިނަދޫ، އިސްކަންދަރު ސްކޫލް. ޙަސަން ފައުޒާން ލަތީފް، ދަފްތަރު ނަންބަރު 1432 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިބާ އަދުނާން، ރަންކޮކާގެ ރާ މީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިބްރާހިމް އިފްހާމް ޢަލީ ރިޒާ، ބަގީޗާގެ ތާ ކިނބިދޫ، އިސްކަންދަރު ސްކޫލް. އިބްރާހިމް އިލާން ޙުސެން، ގުޑްލަކް ޝަވިޔަނި ފުނަދޫ، ފުނަދޫ ސްކޫލް. އިބްރާހިމް ނަބްހާން އަޙްމަދު، މާފަންނު އަރުމް މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އިންޝާ ރަފީޢު، ބޮކަރުމާގެ ރާ މީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިޝްރާ އިސްމާއިލް، މާފަންނު ކުރެލި މާލެ، އިމާދުއްދީން ސްކޫލް. ޚަދީޖާ އިމްހާ އިބްރާހީމް، ވިލަރެސް، ޅ. ހިންނަވަރު، ޅ. 12 އެޑިއުކޭޝަން ސެންޓަރ. ލުހާ މުޙައްމަދު ޝަފީޤް، ހެންވޭރު ޑޯނިގޯލް، މާލެ، ކަލާފާނު ސްކޫލް. ލުހިޔާ އިރުޝައު ޙަސަން، ވ. ހެވިލިގޯ، މާލެ، މުޙްޔިއްދީން ސްކޫލް. މައިހާ ޢަބްދުﷲ، ޖަޒީރާ، ށ. މަރޮށި، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މަރިޔަމް އަންޖަލް އިބްރާހީމް، ހެލެގެލި، ގ. ކޮނޑޭ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އިޒް އިމާދު. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ޙާޞިލްކުރި 81 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީވެސް ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، އެކަޑަމިކް އެފެއާޒް، ޑޮކްޓަރ ޢާއިޝަތު ވަޙީދާ. މަރިޔަމް ކައުސަރް ޖިހާދް، އައްޗާމަގު، ގ. ނިލަންދޫ، ނިލަންދޫ ސްކޫލް. މަރިޔަމް މާޝާ މުޙައްމަދު، އާފާގުގެ ލ. މާވަށް، މާވަށު ސްކޫލް. މަރިޔަމް ރުޔާ، ބަނަފްސާގެ ހ. ދިއްދޫ، ހ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ސާތިޔާ މުޙައްމަދު، އުނިމާގެ ބ. އޭދަފުށި، ބ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ޝަރާ، މަރިޔަމް ޝަރާ އިބްރާހީމް، ހަނދުވަރީގެ ގ. ގައްދޫ، ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް ޔާޝާ އަޙްމަދު، ސްކައިވިއު، ކ. ގުޅި، ގުޅީ ސްކޫލް. މިޝަލް މުޙައްމަދު ނަޞީރު، މިރިހިމާގެ ތ. ގާދިއްފުށި، ނޭކުރެންދޫ ސްކޫލް. މިޝްކާ މުޞްޠަފާ މުޙައްމަދު، ގްރީންގެ ގ. ވިލިގިލި، ގ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު އަޝްހަމް އަޙްމަދު ސިނާން، ޒައިތޫނީގެ ގ. ގައްދޫ، އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު ހަދިޔާން އަފްރަޙް، ހުޅުމާލެ ފްލެޓް 2103104 މާލެ، ރެހެންދި ސްކޫލް. މުޙައްމަދު މާކިން އިބްރާހީމް ޝަހީޤް، މައްޗަންގޮޅި ފަތަތުގެ އާގެ މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މައުސުލް އަޙްމަދު ޣާލިބް، ގަލޮޅު މާލެ ހިޔާ 21704 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މީކާލް މުޢާވިޔަތު، މާފަންނު ވީޒާ އާގެ މާލެ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޞާލިޙް ޞަބާޙް، ބީޗް ހައުސް ތ. ކިނބިދޫ، ރެހެންދި ސްކޫލް. މުޙައްމަދު ޝަހުދު ޢަބްދުލް ޣާނީ، ޝަހީދާ މަންޒިލް އއ. ފެރިދޫ، އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު ޒަޔާން ޙުސައިން، ހިތަދޫގެ ޏަވިޔަނި ފޯމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު އަނުޝް އިބްރާހީމް، އިރާސްމީކުގެ ސީން މީދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. މުރާބިތު އިބްނު ޢަލީ ޝަމީމް، ސިނަމާލެ 21403 މާލެ، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ނަފްލާ ނަޞްރުﷲ، ދަފްތަރު ނަންބަރު DHR 1662 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ނީމް އަޙްމަދު ޝަރީފް، މައްޗަންގޮޅި ފިނާ މާލެ، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ޣާނިތު ބިން އަޙްމީމް، ހިތިދާ ގއ. ކޮލަމާފުށި، ޖަމާލުއްދީން ސްކޫލް. ރައިފާ އަޙްމަދު ޙަބީބް، މާނީ ހާ އަލިފް ދިއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ރަޝްދާން ޙުސައިން، ބްރައުން ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ރިފްޤާ އަޙްމަދު މުޢާޒް، އިރަމާގެ ތާ ގާދިއްފުށި، ޖަމާލުއްދީން ސްކޫލް. ސާމިޔާ ޢަބްދުލް ޙަލީމް، ހިޔާވަހި ރާ ކިނޮޅަސް، ކިނޮޅަހު ސްކޫލް. ޒާރާ އިސްމާއިލް ޢައްބާސް، ވާވު ޙަފީޒާ މަންޒިލް މާލެ، ހިރިޔާ ސްކޫލް. ޒީކް އަޙްމަދު ޒާހިރު، ހަމަތިރާ އަލިފުށި، އަލިފުށި ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގައި ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ މެޑަމް. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އައިޝަތު މާޔާ ޢަލީ. އައްސަލާމު ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަވަނަ ޙާޞިލްކުރި 67 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 30 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ ޢަބްދުﷲ ނަޒީރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަބްދުﷲ ނަޒީރު. އާހިލް މުޙައްމަދު ޒާހިރު، މަލާޒް، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާރިޝް ޢަބްދުﷲ ވަޙީދު، މައްޗަންގޯޅި ފައްޔޫމް މާލެ، ޢިމާދުއްދީން ސްކޫލް. ޢަބްދުﷲ ދާނިޔާލް ޝަމީމް، ޓްވައިލައިޓް، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޢަބްދުﷲ ޝަމީމް މުޙައްމަދު، ދޫރެސް ޝަވިޔަނި ކޮމަންދޫ، ހިރިޔާ ސްކޫލް. އާހިލް އަޙްމަދު މުޞްޠަފާ، އަނބުގަސްދޮށުގެ ގާފްދާލް ވާދޫ، އިސްކަންދަރު ސްކޫލް. އަޙްލަމް ޢަބްދުލް ޢަޒީޒް، ފަނޑުނުވާގެ މީމް މަޑުއްވަރި، މަޑުއްވަރި ސްކޫލް. އަޙްމަދު އަކްމަލް ނިޒާމް، ހުޅުމާލެ ގޯތި ނަންބަރު 10144 މާލެ، ރެހެންދި ސްކޫލް. އަޙްމަދު ނާބިލް އިސްމާއިލް، މާފަންނު މާކޯނި މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ރަޔާން ޢަލީ، ހެންވޭރު ގާޑޭނިޔާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ޝިޔާހް ޝިޔާމް، މުރަކަ ޝަވިޔަނި ގޮއިދޫ، ގޮއިދޫ ސްކޫލް. އައިދިން އިބްރާހިމް ކަލީމް، ހެންވޭރު އެނބޫގަސްދޮށުގެ މާލެ، ބިލުބަން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އަޒްހާ ޢަލީ، އިރަމާގެ އާގެ ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އީމާ ޢަބްދުﷲ، ނިޔަދުރުމާގެ ޅަވިޔަނި ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. އައިޝަތު ފައިހާ ފަހީމް، ތުނޑި ފޮތިވެލި ލާމްގަން، އިހައްދޫ ސްކޫލް. އައިޝަތު އިމްޝާ އަޙްމަދު، ގަސްކަރަ އަލިފްދާލް މާމިގިލި، ހިރިޔާ ސްކޫލް. އައިޝަތު ޖަނާން ޖިހާދު، މަލަސް ގާފްއަލިފް ދެއްވަދޫ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު ނައުޝީން އަޙްމަދު، ހެންވޭރު މޮޅަދޫގެ މާލެ، މަޖީދިއްޔާ ސްކޫލް. އައިޝަތު ރީމް ސުނައިން ޢަބްދުﷲ، ކަފަމާގެ ގާފްދާލް ގައްދޫ، ހުރަވީ ސްކޫލް. އައިޝަތު ރީޝް ރިލްވާން، ކުދިމާގެ ސީން ފޭދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝަދާ އާދަމް، ސީރީނުގެ ތާ ހިރިލަންދޫ، ހުރަވީ ސްކޫލް. އަލާއު ޙަސަން ޒަހީން، ސަބްނަމީގެ މީމް މުލަ، އިސްކަންދަރް ސްކޫލް. ޢަލީ އިކްމާލް މުޙައްމަދު، އިރަސްމެކުގެ ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަލްރައީސް އަޙްމަދު ޝަކީބް، ޝާންދާރު ބާ ކަމަދޫ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު ލީން ޢަބްދުﷲ، ކުޅީދޮށިގެ ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ރާނިޔާ ޢަބްދުލް މުއްޠަލިބް، ޗާންދަނީ ހައުސް ނޫން މިލަދޫ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު ރަނާ އަޙްމަދު ޝަރީފް، ކަރަންކާވިލާ ށަވިޔަނި ކަނޑިތީމް، ށަވިޔަނި އެޓޯލް ސްކޫލް. އާމިނަތު ޔަޝްމް ވާފިރު، ހިޔާ ވާވު ތިނަދޫ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު ޒުހާ ޙުސައިން، ގަލޮޅު ފާނުގެ މާލެ، ޢިމާދުއްދީން ސްކޫލް. އަނާތު ބިންތު ވާފިރު، މާފަންނު ނަލަހިޔާ ވިލާ މާލެ، އިސްކަންދަރު ސްކޫލް. އަޔާން އަޙްމަދު އަމީން، މިސްކިތުމަގު ނާސަރީ ޏަވިޔަނި ފުވައްމުލައް، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ލުޔޫން ލިރާރު، ގުލޭ ނޫރައްމާގެ އަލިފް ދާލް ފެންފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ނީމް ޙަސަން، އަވިއަރީ ސީން ހިތަދޫ، އިސްކަންދަރު ސްކޫލް. ޙަސަން ޝާމިލް، ހަވީރީ ހިޔާ އަލިފް ދާލް މަންދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އަލްޔާ ޢަލީ ރަޝީދު އިސްމާޢީލް. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަވަނަ ޙާޞިލްކުރި 67 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 34 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަބްދުﷲ ނަޒީމް. ޙައްވާ ނަޝާމާ، ފެހިވިނަ ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. ހިޖާނާ ނަޖީބް، އެންދެރިމާގެ ފާފް ނިލަންދޫ، އިސްކަންދަރް ސްކޫލް. ހޫދު މުޙައްމަދު ޝަފީޢު، މާފަންނު ޕޯލް ސްޓާ މާލެ، މަޖީދިއްޔާ ސްކޫލް. އިނާބަތު ޔާނާ އަޙްމަދު، ގަލޮޅު ކެދެރާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިރުފާހް ޢަބްދުﷲ، އީވްނިން ސަން ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އިސްމާޢީލް އައިކް އާސިފް، ސޯސަންވިލާ ލާމް މާބައިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިސްމާޢީލް ނަބްހާން ނަސީރު، ގްރީން ވޯލްޑް މީމް ކޮޅުފުށި، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އިޔާން ފަޒަލް ޙަސަން، ހެންވޭރު ސިލްކްވުޑް މާލެ، ޖަމާލުއްދީން ސްކޫލް. ލައިޝާ ޝަރީފް، ކްރިސްޓަލް ހާ އަލިފް އުލިގަން، ހިރިޔާ ސްކޫލް. ލިވާއު ޝަފީޤް، ދެކުނުގެ ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. މަރިޔަމް އައިނީ އިބްރާހީމް، މެދުފަޅު ހާ އަލިފް ހޯރަފުށި، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ދާނިޔާ އަގީލް، ހެންވޭރު އާބާދު މާލެ، އިސްކަންދަރް ސްކޫލް. މަރިޔަމް މިޝާލް ގިޔާސް، މައްޗަންގޮޅި ސެކަންޑް ޕްލޭސް މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް މިޝްޔާ މިފްތާޙް، ސޯސަންވިލާ ސީން މަރަދޫ ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް މިސްކާ އިބްރާހީމް، މާފަންނު ޖޭމްގަސްދޮށުގެ މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ރައްޔަ ސޯލިޙް، އަވާލި ހާދާލް ކުޅުދުއްފުށި، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. މިޝްކާ އަފްރާ ޙަސަން، ހެންވޭރު އަރުމް ލިލީ މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު އައިހަމް ނަސީރު، ބަހާރިވިލާ މީމް ކޮޅުފުށި، މީމު އެޓޯލް ސްކޫލް. މުޙައްމަދު އަޝްހަމް ޒިޔާދް، ހެންވޭރު ޒޫމް މާލެ، ކަލާފާން ސްކޫލް. މުޙައްމަދު މާއިން މޫސާ، ޝަބްނަމީގެ ނޫން މިލަދޫ، ހިދާޔާ ސްކޫލް. މުޙައްމަދު މާވީ މުޖްތަބާ، ދަފްތަރު ނަންބަރު 7829 މާލެ، އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު ނަބްހާން ނާސިޙް، ސްޕްރިންގް ގްލޯރީ ސީން މަރަދޫ، މާޅެންދޫ ސްކޫލް. މުޙައްމަދު ޝައިހާން ޝިޔާމް، ފިލިގަސްދޮށުގެ ލާމް މާމެންދޫ، މާމެންދޫ ސްކޫލް. މުޒުނާ އިބްރާހިމް ޝަރީފް، ޝޭޑީވިލާ ގާފްދާލް ގައްދޫ، ގާފްދާލް އެޓޯލް ސްކޫލް. ނާހިލް ބިން މުޙައްމަދު، އަސްދޫ ހާ އަލިފް ކެލާ، ތާޖުއްދީން ސްކޫލް. ނަބާހަތު މުޙައްމަދު، ވައިލެޓްމާގެ ލާމް ގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. ނާއިފާ ޢަބްދުﷲ، މިރިހިމާގެ ރާ އަނގޮޅަތީމް، ހުޅުދުއްފާރު ސްކޫލް. ނަވާ މުޙައްމަދު އިބްރާހީމް، ދަނޑިމަގު ހިކިފިނިފެންމާގެ ޏަވިޔަނި ފުވައްމުލައް، އަމީނިއްޔާ ސްކޫލް. ރަޔާން އަޙްމަދު މުޖްތަބާ، މާފަންނު ދިރިކޯޅި މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ސާރާ އަޙްމަދު ޝަހީމް، ފްލޭޝް ޝަވިޔަނި ކަނޑިތީމު، ޝަވިޔަނި އެޓޯލް ސްކޫލް. ޝާދިހް ޢުބައިދުﷲ މުޙައްމަދު، ހެންވޭރު ތުވަރު މާލެ، މަޖީދިއްޔާ ސްކޫލް. ޝަފާ އަޙްމަދު، ކަޝްމީރު ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. ޔާސީން އިޝާގް ޢަބްދުއްރަޙްމާން، އާރާމުގެ ނޫން ހޮޅުދޫ، ތާޖުއްދީން ސްކޫލް. ޔޫސުފް ޝުމޭލް އަޙްމަދު ޝަފީޢު، މާފަންނު ލައިޓް ސިގްނަލް މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ފާތިމަތު ޒީޝާ ޒާހިރު. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ފަސްވަނަ ޙާޞިލްކުރި 61 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 32 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް އަޙްމަދު ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢު. އާލާ ޢަބްދުﷲ ނަޞީރު، ލިލީމާގެ ފާފް މަގޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާޔަން އިބްރާހިމް ޞާލިޙް، ރޭޝަމް ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޢަބްދުލް ބާސިތު ޢަލީ ޢާމިރު، ދަފްތަރު ނަންބަރު 1449 މާލެ، ދަރުމަވަންތަ ސްކޫލް. ޢަބްދުﷲ އަރުޝް އަޙްސަން، ލަތީފީ ޞަބާ ޙުސައިން، ފޭދޫ އިސްކަންދަރު ސްކޫލް. އަޙްމަދު އަލާއު ޒައިދީ، ހެންވޭރު ސުވާސާވިލާ މާލެ މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ފައްޔާޙް ފައިސަލް، ހިތަށްފިނިވާގެ ސީން މަރަދޫ އިރުޝާދިއްޔާ ސްކޫލް. އަޙްމަދު ނަބާހް، އަރާވިލާ ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އަޙްމަދު ނަޒާލް މުޙައްމަދު، މިރިހިމާގެ ސީން ހިތަދޫ ހިރާ ސްކޫލް. އަޙްމަދު ޒައިން ނާޝިޒް، ހެންވޭރު ރުވާމާގެ މާލެ އިސްކަންދަރު ސްކޫލް. އައިހަމް ޢަބްދުލް ޙަކީމް، ނީޑް ހައުސް ހ ދ ކުޅުދުއްފުށި، ހ ދ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އިނާން ޝުޖާއު، ހެންވޭރު ވުޑްލޭންޑް މާލެ މަޖީދިއްޔާ ސްކޫލް. އައިޝަތު ލީމް އަޙްމަދު، ދަފްތަރު ނަންބަރު 07 ސީން މަރަދޫ ފޭދޫ އިރުޝާދިއްޔާ ސްކޫލް. އައިޝަތު މަންހާ ޖަލީލް، ނޫވިލް ސީން މީދޫ ސީން އެޓޯލް ސްކޫލް. އައިޝަތު ޝަދާ ޢަބްދުއްޞަމަދު، ގަލޮޅު ރޭވާވިލާ މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝިޔާ ޙުސެން، ވީނަސް ވިލާ މީމް މުލަ، މުލަކު ސްކޫލް. އާމިނަތު އިމްނާ ޝަހީމް، މަބުސްތާނުގެ ބާ އޭދަފުށި ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ރައުފާ އަފީފް، ސޯސަން ހިޔާ ނޫން ހެނބަދޫ، ހެނބަދޫ ސްކޫލް. އާމިނަތު ސާރާ ލުގްމާން، ސައިމާވިލާ ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ސަވާ ރަޝީދު، ޕާމް ޝޭޑް ސީން ފޭދޫ، ފޭދޫ ސްކޫލް. އާމިނަތު ޝެލީ މުޙައްމަދު ފާއިޒް، ފެހިވާދީ މީމް މުލަ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާމިނަތު ޒާރާ ޒުހުރީ، މާފަންނު ރިޒާމަންދުވާދީ މާލެ، ހިރިޔާ ސްކޫލް. ބައްޝާރް ޢަބްދުއްޞަމަދު، ވާރޭވިލާ ފާފް ދަރަނބޫދޫ، ދަރަނބޫދޫ ސްކޫލް. އީޝާ ޢަބްދުﷲ މުޙައްމަދު، ގުރަހާ ތަރި ހ ދ ވައިކަރަދޫ، ހ ދ އެޓޯލް ސްކޫލް. ފައިހާ ޢަބްދުﷲ އަގީލް، ފަލްކަމް ހ ދ ވައިކަރަދޫ، ހ ދ އެޓޯލް ސްކޫލް. ފާތިމަތު އަޒްކާ ފަހްމީ، ސީނިކް ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ފާތިމަތު ސުމާ މުޙައްމަދު، ނަލަހިޔާ ވިލާ ހ ދ ހަނިމާދޫ، ހަނިމާދޫ ސްކޫލް. ފާތިމަތު ތަހާނީ، ބީޗް ރޯޑްގެ ލާމް މާވަށް، މާވަށު ސްކޫލް. ހައިޝަމް ޚާލިދު، ދޮންދުބުރިގެ ބާ އޭދަފުށި އަމީނިއްޔާ ސްކޫލް. ހަރީޒް ޙުސެން، ރިޔާޒް ހ އަލިފް ހޯރަފުށި އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙައްވާ ރާއިފާ އަޙްމަދު، ކާމިޔާބު ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙުސެން ޔޫހް އާމިރު، މާފަންނު މިނާވަރު މާލެ، ހިރިޔާ ސްކޫލް. އިބްރާހިމް އާޔަން ފަރުހާދު، ވާރޭވިލާ ހ ދ ނޭކުރެންދޫ، އިސްކަންދަރު ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން ފަސްވަނަ ހާސިލްކުރި 61 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް އަޙްމަދު ޝަފީޢު. އިސްމާއިލް އަޔާން ރަޝީދު، ހުޅުމާލެ ހިޔާ ފްލެޓް ނަންބަރު 141515 މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ލައިޝާ މައުރޫފް، ބަހާރީގެ އަލިފްދާލް ދިގުރަށް، ދިގުރަށް ސްކޫލް. ލިޔާ މައުމޫން، މާފަންނު ހީނާވިލް މާލެ، ތާޖުއްދީން ސްކޫލް. ލޫތު ހުސެން، މައްޗަންގޯޅި މާންދޫގެ ދެކުނުގެ މާލެ، ޖަމާލުއްދީން ސްކޫލް. މައިޝާ އަޙްމަދު އަޒީމް، ބަގީޗާގެ ސީން މަރަދޫފޭދޫ، ބިލަބޮން ހައި އިންޓަނޭޝަނަލް ސްކޫލް. މަނާލް އަބްދުލް އައުލާ، ގަލޮޅު ލަކީ ސްޓެޕް މާލެ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް މައީޝާ އަލީ، ކަރަންކާގެ ތާ ގުރައިދޫ، އިމާދުއްދީން ސްކޫލް. މަރިޔަމް މައިހާ އިރުޝާދު، މައި ޑްރީމް ގާފްއަލިފް ވިލިނގިލި، ގާފްއަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ރާޔާ ރިޒާ، އުޑުވިލާގެ ހާއަލިފް މާރަންދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މިސްކާ ސާދަތް ހަސަން، ގަލޮޅު ރާޑޯ މާލެ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ހާއިޝް ޙަމީދު، ޝަބްނަމީގެ ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު މާޒް ބިން ތައުފީޤް، ހެންވޭރު ބުރުނު މާލެ، ކަލާފާން ސްކޫލް. މުޙައްމަދު މުބީން، ސަނީ ކޯނަރ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު މުލްހަމް ތަސްލީމް، ކުރަނގި ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ރައްޔާން އަޙްމަދު، ސަވޭރާ ނޫން ކެނދިކުޅުދޫ، ކަނޑުހުޅުދޫ ސްކޫލް. މުއާދު ޢަބްދުﷲ، ހިތްފަސޭހަގެ ޅަވިޔަނި ނައިފަރު، ކަލާފާން ސްކޫލް. ނައުޝީން މުޙައްމަދު ޝަނީޒް، ފިނިވާގެ ދާލް ހުޅުދެލި، ހުޅުދެލި ސްކޫލް. ރައުދަކް މައުމޫން، ހެންވޭރު މަތިވައްގެ މާލެ، ގިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ސާރާ މުޙައްމަދު ޔަޒީދު، އިރުދޭމާގެ ލާމް މާބައިދޫ، އިސްކަންދަރު ސްކޫލް. ޝަދުން އަޙްމަދު ޝާހް، ފިނޮޅު ޅަވިޔަނި ނައިފަރު، މަޖީދިއްޔާ ސްކޫލް. ޝަފަޤް ޢަބްދުއް ރައްޒާޤް، މާފަންނު ޕައިނެޕަލް މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޝައިހާން މުޙައްމަދު ޝުޖާޢު، ޒުހުރާ މަންޒިލް ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޝުރުފާ އިސްމާއިލް، ދޭލިޔާގެ ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. ތާދް މުޙައްމަދު ފައިސަލް، ވާވު ޝިފާ ޒާހިޔާ މާލެ، މުޙިއްދީން ސްކޫލް. ޔާނާ މޫސާ، ގިރީތެރޭގެ ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޔާސީން ބިން އިސްމާއިލް މާޖިދް، މާފަންނު ކޮކާވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޔަޝާ ޝަފީ ޝަފީޤް، ދޫޑިގަން ވެލްކަމް ވިލާ ޏަވިޔަނި ފުވައްމުލައް، ހުރަވީ ސްކޫލް. ޔޫހާ މުޙައްމަދު ނާސިރު، ޕެންޒީމާގެ އަލިފްދާލް މަހިބަދޫ، އަލިފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒާލިޖް އިބްރާހިމް، މައްޗަންގޯޅި ޕިންކް ސްޓްރީމް މާލެ، ޣާޒީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ތަހުނިޔާ. ސިމްފޯނިއާ ދަރިވަރުން. ފަޚުރުވެރި އިނާމު ހޯދި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތުގަ އިނާމު ލިބޭ އެންމެހާ ދަރިވަރުންނަކީ ދުރާލާ މަސައްކަތްކޮށް، ވެހޭތާ ފެންނަގާށޭ ބުނާ ބީދައިން ލިބުނު ފުރުސަތުގެ ބޭނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފި ދަރިވަރުން. ދެންވެސް ކުރިއަށްދާނީ އަރުތަވެރިންގެ ފޮނި ކާމިޔާބީ ފާހަގަކުރުން. 2023 ވަނަ އަހަރު ސާނަވީ ނިންމާ އިމްތިހާންތަކުން ގަދަ 10ގެ ހަތަރުވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަން އިޢުލާންކުރުން. ފުރަތަމަ 25 ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ އަލާ މުޙައްމަދު ޝާހިދު. އައްސަލާމު ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތަރުވަނަ ހާސިލްކުރި 51 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 25 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، ވިލާ ކޮލެޖްގެ ރެކްޓަރ ޑޮކްޓަރ އަޙްމަދު އަންވަރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަޙްމަދު އަންވަރު. އާފް އަލީ އަޙްމަދު، މާފަންނު މެކުނު މާލެ، ހުރަވީ ސްކޫލް. އާނާ ޢަބްދުﷲ ޒަކީ، ތުނޑި ނިމެރި ލާމްގަން، ޖަމާލުއްދީން ސްކޫލް. އަބާން ބިން އިބްރާހީމް، މާފަންނު އެވަރކޯލްޑް މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އަޙްމަދު ރާއިޝް ފައުޒީ، ރެޑް ރޯޒް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. އަޙްމަދު ސާއިލް، ސެޓަން ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އައިނީ ޙަސަން، މައްޗަންގޯޅި ބޯގަންވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ހަމްނާ، ސުވާޒް ރާ ހުޅުދުއްފާރު، ހުރަވީ ސްކޫލް. އައިޝަތު ހިބާ މުފީދު، ބާޑީގެ ސީން ފޭދޫ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ލީމް އަބްދުލް މަޖީދު، ކަނދުގަސްދޮށުގެ ހާއަލިފް ހޯރަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ލީމް ފާރޫޤް، ދަފްތަރު ނަންބަރު 1453 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ނަބާހަތު ޝިފާއު، އުދަރެސް އަލިފްދާލް މަހިބަދޫ، އަލިފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޔޫން މިނާމް، ގަލޮޅު ލެމިނާ މާލެ، އިސްކަންދަރު ސްކޫލް. އަލީ ދާނިޝް ޢަބްދުﷲ، ކަށިމާގެ ހާއަލިފް ކެލާ، ޝެއިޚް އިބްރާހީމް ސްކޫލް. އަލީ ތޯއިލް ޒިޔާދް، ގަލޮޅު ސަން އީސްޓް މާލެ، އިމާދުއްދީން ސްކޫލް. އަލީޝާ ނާފިޒް ހުސެން، ހެންވޭރު ބުރުނު މާލެ، ކަލާފާނު ސްކޫލް. އާމިނަތު އީޝާ އަޙްމަދު، ގުލްޝަން ތާ ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. އަނާ ޢަބްދުﷲ އިދްރީސް، ދަފްތަރު ނަންބަރު 1581 މާލެ، އަމީނިއްޔާ ސްކޫލް. އަޔާން ސަފިއުއްދީން ރަޝީދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 1230G01 މާލެ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު ދީނާ އާދަމް ނަސީރު، ހުސްނު ހީނާގެ ނޫން މަނަދޫ، އަމީނިއްޔާ ސްކޫލް. ފާތިމަތު އިސްރާ އިސްމާއިލް، ހަވީރީ ނާޒިރާ އަލިފުށި، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު ލައިޝާ ޔޫސުފް އުމޭރު، މައްޗަންގޯޅި މެމޯސާ މާޒިލް މާލެ، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު ނަހްޔާ، ސައިޑްވޭ ސީން މީދޫ، ސީން އެޓޯލް ސްކޫލް. ފާތިމަތު ޒާކިޔާ ޞަލާޙް، ވިޒްޑަމް ސީން ހިތަދޫ، ހިރާ ސްކޫލް. ފާތިމަތު މަލްދާ ޙަލީމް، އަބާން ސީން މީދޫ، ސީން އެޓޯލް ސްކޫލް. ހާމީމް ޒަކީ، ތުނޑި ނިމެރި ލާމްގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތަރުވަނަ ހާސިލްކުރި 51 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް ވިލާ ކޮލެޖްގެ ރެކްޓަރ ޑޮކްޓަރ އަޙްމަދު އަންވަރު. ހުދޫ ބިންތު ޝާމިލް، ފައިވް ރޯޒް ކާފް ގުރައިދޫ، ޖަމާލުއްދީން ސްކޫލް. ޖިނާން ޢަބްދުﷲ، ޑައިމަންޑް ވިލާ ހާއަލިފް ތަކަންދޫ، ޣާޒީ ސްކޫލް. ޚަދީޖާ މައިސަމް ރަޝީދު، ކެނެރީގެ އަލިފްދާލް މަހިބަދޫ، އަލިފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މާއިން ޙުސައިން ރަޝީދު، ޖަވާހިރު ވިލާ ސީން ހުޅުދޫ، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ޝައްމާ ޙަސަން، ޗިޅިޔާގެ ކާފް މާފުށި، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ޝާޝާ، އޯޒޯން ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. މުޙައްމަދު އިކްޝާން އިޙުސާން، ޙުސްނުއާބާދު ދާލް ބަނޑިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މާހިލް، ދަފްތަރު ނަންބަރު 1478 މާލެ، ރެހެންދި ސްކޫލް. މުޙައްމަދު މުސާއިދު، ތިލާސޭރި އަލިފް އަލިފް ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. މުޙައްމަދު ނާޝިއު ޝަފީޤް، ސަނޯރާ ކާފް ގުރައިދޫ، އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު ރާސިޚް ޙުސައިން، ލިލީމާގެ ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ސަޒްނީން ޙަސަން، ރުވާމާގެ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ސޯއިން ބިން ޞާލިޙް، ދޯދިލް ގާފް ދާލް ތިނަދޫ، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ސުވައިދު ޞާބިރު، މިސްކިތްދޮށުގެ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު ޔަޝަލް، ބިޖްލީގެ ޏަވިޔަނި ފޯމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މޫސާ މާއިޝް މާޖިދު، މާފަންނު ޝޭޑީ ރެސްޓް ދެކުނުބައި މާލެ، ޖަމާލުއްދީން ސްކޫލް. ނިއުޝާ ބިންތު ޢަބްދުލް ހާދީ، ޗާންދަނީގެ ފާފް މަގޫދޫ، ހިރިޔާ ސްކޫލް. ނުބްލާ އަޙްމަދު ނަސީމް، ޑޭދަރުގެ ހާއަލިފް ފަށަފަރު، އިމާދުއްދީން ސްކޫލް. ރާކިން ޙަސަން ޢަބްދުﷲ، މައިމޫން ވިލާ ޏަވިޔަނި ފޯމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. ރަނަކް މުޙައްމަދު ޝަމީޒް، ގަލޮޅު ނަޒުލް މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޝައުފާ ޝަފީޢު ޖައުހަރީ، މާފަންނު އަމާޒް މާލެ، ހިރިޔާ ސްކޫލް. ޝުބާ މުޙައްމަދު ޚާލިދު، މާފަންނު ލައިޓް ސިގްނަލް މާލެ، އިސްކަންދަރު ސްކޫލް. ތުމާލިރް ބިންތު މުސްތައުމިދް، ދަފްތަރު ނަންބަރު 1782، މާލެ، ޣާޒީ ސްކޫލް. އުރްޖުވާން މުޙައްމަދު، މާފަންނު މެޑަލް، މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ޔާސްމީން އަޙްމަދު ނައީމް، މާފަންނު ކެލްވީނިއާ، މާލެ، އިސްކަންދަރު ސްކޫލް. ޒަކްވާން ފާލިލް، ޒެނިތް ބާ ހިތާދޫ، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ޔާނިޔާ އަޙްމަދު ނަޖީބް. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ތިންވަނަ ޙާޞިލްކުރި 41 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 21 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. އަޙްމަދު ދާނިޔަލް އަޝްރަފް، މާފަންނު ސަންރައިޒާގެ މާލެ، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު ޝީހާން ޝާހް، އެސް ވިލާ، ސިން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އަހުނަފް ސައީދު، އެވޭލާ ށ ފޭދޫ، ށ ފޭދޫ ސްކޫލް. އައިފާ އިބްރާހިމް ރަޝީދު، ގޫދަމްގެ ބާ ހިތާދޫ، ހިތާދޫ ސްކޫލް. އައިޝާ ސާރާ އަޙްމަދު، ބީޗް ވިލާ، ސިން ހިތަދޫ، ހިރާ ސްކޫލް. އައިޝަތު މަނާ މޫސާ، ގަލޮޅު މޫންސްޓޯން، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު މިޝްކާ އަޝްރަފް، ތަނބުލާގެ ސިން ހިތަދޫ، ހިރާ ސްކޫލް. އައިޝަތު ޝަފްޤާ، ފެހިވިލު ރާ މަޑުއްވަރި، އަލް މަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އަލީ ޒަމާން ޒަރީރް، ބްލޫ ސްކައި ސިން ހުޅުދޫ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު އީޝަލް ބިންތު އުޝާން، މައްޗަންގޮޅި ރިހިރާޅު، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު ލަމްހާ، ކަސްތޫރީގެ ހާ ދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އާމިނަތު ޔަޒްކާ މުރުތަލާ، ރޯޒްމީޑް ސިން މަރަދޫ ފޭދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އަތޫ އަބޫބަކުރު މުޙައްމަދު، ނައުގެ ލާމް ހިތަދޫ، ޙަމާދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. އީނާ އާދަމް ޙަލީމް މުޙައްމަދު، ގަލޮޅު ބީޗްރޫޓްގެ މާލެ، ޖަމާލުއްދީން ސްކޫލް. ފާތިމަތު ލައިސާ ނާޖިޙް، ބަނަފްސާގެ ހާ ދާލް ކުރިނބީ، ކުރިނބީ ސްކޫލް. ފާތިމަތު ރައިހާ އަމަން، ހާ ދާލް ހިރިމާދޫ، ޖަލާލުއްދީން ސްކޫލް. ފާތިމަތު ޝައިހާ ޢަބްދުއްސައްތާރު، ޖަހާމުގުރީގެ ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ޙަނާން ޢަބްދުލް ޙަންނާން، ހީރާ ށ ކޮމަންޑޫ، ޢިމާދުއްދީން ސްކޫލް. ޙައްވާ މައުވާ ޝަހީދު، ފެރޯސް އަލިފް ދާލް މަހިބަދޫ، އަލިފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ހައްވާ ޒަކާ ވަހީދު، ކައްބާބުގެ ސިން ހިތަދޫ ޝަރަފުއްދީން ސްކޫލް. ހުސެން ޝާމް، އަސްރަފީގެ ށަވިޔަނި މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ތިންވަނަ ހާސިލްކުރި 41 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 20 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދޭނީ ވެސް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. އިސްމާއިލް އާނީ މާޒް، އަމާޒް ސީން މަރަދޫ ފޭދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިސްމާއިލް ޒައިން ރަފީޤް، ވެހެލި ޏަވިޔަނި ފޯމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ކައުސަރް އަނާން ނާޒިމް، މައްޗަންގޮޅި އީނާޒް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް މަންހާ ޔޫނުސް، ރީނދޫމާގެ ހދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. މަރިޔަމް ރަސާ ތައުފީޤް، ރާސްޕަރީގެ ސީން ހިތަދޫ، ސީން އެޓޯލް ސްކޫލް. މަރިޔަމް ޝާރާ ޝަރީފް، ޝެލްޓަން ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް ޝާޔާ އިބްރާހީމް، ސްނޯ ރޯޒް އަލިފް އަލިފް ރަސްދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މާޝިތާ ރަޝީދު، ގާއްދޫ ރާ މީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މިހްރަން ނާފިޒް މޫސާ، ގޫފަހާވަތުގެ ސީން ފޭދޫ، ޣާޒީ ސްކޫލް. މިޝަލް އަޙްމަދު މުޞްޠަފާ، ލަގްޒަރީ ގާޑެން ސީން ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިޝަލް މުޙައްމަދު އިބްރާހީމް، ހަނދުވަރީގެ ގާފްދާލް ފިޔޯރީ، އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު ރަޔާން ލުތުފީ، ގުރަހަ ސީން ފޭދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ރޫހީ ޢަބްދުލް ޙަކީމް، ނަސްރީނުގެ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ޖޫދް ޢަބްދުﷲ، ހެންވޭރު ސްކުއާލޯ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ނަފްހާ ނަސީމް، އައްސޭރި ރާ ފޭނު، ފޭނު ސްކޫލް. ނީމް އިބްރާހިމް ނާފިޢު، ގަލޮޅު މާސްކް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ސާއިޤް ޢަބްދުﷲ ސައީދު، މާފަންނު އެމެތިސްޓް މާލެ، ހިރިޔާ ސްކޫލް. ޝާއިސްތާ ޢަލީ، ލުނބޯމާގެ ތާ ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. ސުބާތް އަޙްމަދު، ސަންޝައިން ނޫން ޅޮހި، އިމާދުއްދީން ސްކޫލް. ޔޫސުފް ޔޫހް ޔާސިރް، ހެންވޭރު ފިލިތެޔޮ މާލެ، މަޖީދިއްޔާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އައިޝަތު ޔަނާ. އައްސަލާމު ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން ދެވަނަ ޙާޞިލްކުރި 39 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 19 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. އާލިފް އިބްރާހިމް ޝަރީފް، މާފަންނު ފިނިވާގެ، މާލެ ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ރާއިފް ނަސީމް، ހެންވޭރު ގޯލްޑަން ސޭންޑް، މާލެ ކަލާފާނު ސްކޫލް. އަޙްމަދު ރަނާން ރަމީޒް، ދޫރެސްވިލާ، ނޫން މިލަދޫ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު އަފްނާން ނާއިޒް، ހެންވޭރު މޮހޮރީވިލާ، މާލެ އިސްކަންދަރު ސްކޫލް. އައިޝަތު ލާނާ އަފީފް، ނަސްރީނުގެ، ގާފްއަލިފް ދެއްވަދޫ، ބިލްބަން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ލައިޝާ އަޒްމީލް، ބުލްބުލްގެ، ރާމީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު މަލީކާ ޖަމްޝާދް، ބުރުނީގެ، ސީން ފޭދޫ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ނަޚްވާ ހުސެއިން، ދިރޭލާލްގެ، ސީން ހިތަދޫ، ހިރާ ސްކޫލް. އަމީރާ މުޙައްމަދު، މާފަންނު ފުރަވެރި، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އަނާ ނިޒާރު، ހިތަށް ފިނިވާގެ، އަލިފްދާލް މާމިގިލި، އަލިފްދާލް އެޓޯލް ސްކޫލް. ފާތިމަތު މަލީޝާ ޝިހާމް، ފަރިސްތާ، ކާފް މާފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު މޫނިސާ މޫސާ، ފެހިމުތް، މީމް މުލި، މީމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު ޖުމާނަތު އިބްރާހީމް، އޮނިފިނިގެ، ނޫން މަގޫދޫ، މޭނާ ސްކޫލް. އަޙްމަދު އަޙްމަދު، މައްޗަންގޯޅި ޕަރސީވިލާ، މާލެ ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ހޫދު މުޙައްމަދު އަޒްމަތު، ހެންވޭރު ރަންވެލި، މާލެ ޖަމާލުއްދީން ސްކޫލް. އިބްރާހިމް ބާސިލް މުޙައްމަދު، މާފަންނު ޒަރީފާ، މާލެ ތާޖުއްދީން ސްކޫލް. ލީން އަޙްމަދު ޠާރިޤް، ގުލިސްތާނުގެ، އަލިފްދާލް މަހިބަދޫ، ތާޖުއްދީން ސްކޫލް. ލައިޝާ އަޙްމަދު ޖައުފަރު، މައްޗަންގޯޅި ވިސާނު މަންޒިލް، މާލެ ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް ޒަހާ ޝާމިން، ހެންވޭރު މިސްޓީ ލޮޖް، މާލެ ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެލެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާނުތަކުން ދެވަނަ ހާސިލްކުރި 39 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 20 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީވެސް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު. މަރިޔަމް ރާޔާ ހުސެއިން، މެޑޯޒް، ދާލް ކުޑަހުވަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިޒްޔަން މުހުތާޒް ފަހްމީ، މާފަންނު އަފްޒާ، މާލެ އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އާޔަން އިސްމާއިލް، ރިއޯ، ހާދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. މުޙައްމަދު ދައްޔާން ޒާހިދް، ރޯޒް ގާޑެން، ސީން ހުޅުދޫ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު އިޒާން މަޝްހޫދު، އެވާޕިންކް، ސީން ފޭދޫ، ހިރާ ސްކޫލް. މުޙައްމަދު މިޝަލް އާޒިމް، ހެންވޭރު ލައިޓްލައިން، މާލެ އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު މިޝަލް ސައީދު، ހަނދުވަރީގެ، ސީން ހުޅުދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ރިޔާން އަމްޖަދު، މާފަންނު ފުންފިނި، މާލެ ހިރިޔާ ސްކޫލް. މުޙައްމަދު ޒާމް ހުސެއިން، ފުނާޑު ކުންނާރުގެ، ނިޔަމިޔަން ފުވައްމުލައް، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ޒާހިލް އިސްމާއިލް، ހެންވޭރު މަލިކުރުވާމާގެ، މާލެ މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ޒީޝަމް ޒަކަރިއްޔާ، ނިޝާން، ޅ. ހިންނަވަރު، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އައްމާރު ފައިސަލް، ހެންވޭރު މިލާފަރު، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މުހައްނަދު މަބާހް މުޙައްމަދު، މާދަޑު ސީނާޒް، ޏަވިޔަނި ފުވައްމުލައް، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ނައުހާން އަޙްމަދު ޝިޔާމް، މުރަނގަމާގެ ބާތުޅާދޫ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ނީމް އިބްރާހީމް، ކެތްލީން، ރާދުވާފަރު، އިމާދުއްދީން ސްކޫލް. ރާގިދް މުޙައްމަދު ޢަބްދުލް ޙަސީބް، މާފަންނު ރަތީގާ، މާލެ، ތާޖުއްދީން ސްކޫލް. ރައުހާ ބިންތު އަޙްމަދު، ރަހާ، ނޫން ކުޑަފަރި، ކުޑަފަރި ސްކޫލް. ރާހުލް ޤުއްދޫސް ބިން އިސްމާއިލް، ހެންވޭރު ހިލްމަން، މާލެ، މަޖީދިއްޔާ ސްކޫލް. ޝުއާއު އިސްމާއިލް ޝާން، މާފަންނު މެދަފުށި، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ތޫމާ ހަނީފް، މާފަންނު ސިރިއަސް، މާލެ، ތާޖުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެލެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ އާމިނަތު ކައިސާ ބިންތު ޢަބްދުﷲ. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ޘާނަވީ ތަޢުލީމް އިމްތިޙާނުތަކުން އެއްވަނަ ޙާޞިލުކުރި 19 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް އަދި އަރިހުގަ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުއަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. އަޙްމަދު ރައްޔާން މުޙައްމަދު އަނީސް، މުކުރިމަގު ނިއުޝަން، ލާމު ގަން، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ނަބިހާ އަމީން، ކާނި ގަސްދޮށުގެ ހާ އަލިފް ކެލާ، ޝޭޚް އިބްރާހީމް ސްކޫލް. ޢަލީ މާއިސް މުފީދު، ރޯޒްމަންޓް، ސީން މީދޫ، ދަރުމަވަންތަ ސްކޫލް. ޢަލީ ޔާމީން ނަސީރު، ކޯޅި، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އާޝާ އަޙްމަދު ރިޒާ، ހުޅުމާލެ ފްލެޓް ނަމްބަރު C82D، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ހަޖްޒާ ހުޝާމް، އާވެހި، ޅަވިޔަނި ހިންނަވަރު، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު މިޝްކާ ޙުސެން ޒާހިރު، އެވަރެސްޓް، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ޙުސެން ޔާމީން، ހެންވޭރު ލައިޓްހައުސް، މާލެ، ކަލާފާން ސްކޫލް. އިބާ އަޙްމަދު ޢަލީ، އައްޑޫގެ ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޚާޝިޢު އިލްހާމް، މާފަންނު ސެއިކޯ، މާލެ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް އަލީޝާ ޙުސެން ޝަހީދު، މާފަންނު ރާސްތާ، މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ނާއިފް އަފީފް، އީވްނިންގ ވިލާ، ހާ އަލިފް ހޯރަފުށި، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޝަޔާން ޝިޒާން، މޯނިން ސަން، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ނިޝްޔާ ވަހީދް، މެވިނަން، ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ނޫރާން ބިންތް މުޙައްމަދު، ގުލްޒާރުގެ ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް، ނޫމާ ބަޝާރް، ކޫލް ޏަވިޔަނި ފޯމުލާ، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ރަތަމް ނާޝިދް ރަޝީދް، ރަތްވިލާގެ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ސާއިބް މުޙައްމަދު ޒަހީން، ޖަނބުރޯލުގެ ހާ އަލިފް ކެލާ، އިސްކަންދަރް ސްކޫލް. ޒަހްވާ އިބްރާހިމް ޒާހިދް، ލާނޫ ފަރުމާގެ ސީން ހުޅުދޫ، ކަލާފާން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއަކަށް ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް، ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ފަޚުރުވެރި އިނާމް ހޯދި ދަރިވަރުންނަށް ތަހުނިޔާ. ތައުލީމީ އެއް މަރުހަލާ ނިމުމުގަ ދަރިވަރުން ތިޔަ ކުރި ހިތްވަރާ ހޯދި ކާމިޔާބީއަށް ދެއްކި ރިވެތި ނަމޫނާއަށް މަރްޙަބާ ކިޔަން. މަތީ އަރުތައް ހާސިލްކުރި ދަރިވަރުންގެ ކިބައިން ގައުމު އެދި ގޮވަނީ ތިޔަ ދަރިވަރުންނަކީ ގައުމުގެ ކުރިމަގު އަލިކޮށްދޭ ވޮށްތަކެއް ކަމުގަ ވުމަށް. އާދެ، މިފަދަ ރަސްމިއްޔާތެއް ފުރިހަމަވެގެން ދާނީ މަދަދުވެރި އެތައް ހިތްތަކަކާ އަތްތަކެއް އެކުވެގެންކަން ކަށަވަރު. މިހިސާބުން ދެން ކުރިއަށް ދާނީ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅައިދޭނީ ޣާޒީ ސްކޫލްގެ ދަރިވަރުން. ޒުލައިހާ، ހާދަ ރީތިވެލައިގެން ކޮންތާކަށް ތި ދަނީ؟ މޫސާ، މޫސާއަކަށް ނޭނގޭތަ؟ މިއަދު މި ވަރަށް ހާއްސަ ޖަލްސާއެއް އޮންނަ ދުވަހެކޭ. މިއޮއް ހިތްގައިމު ވަގުތުގަ މަތީ އަރުތަވެރިންގެ ޝަރަފުގަ ބާއްވާ ޖަލްސާ އެބައޮތެއްނު. އެހެންތަ؟ އާ، މޫސާމެން ގޯތި އައިޝާ ވެސް އެ ޖަލްސާގަ ޣާޒީ ސްކޫލުން ހުށަހަޅާދޭ ޝުކުރުގެ އައިޓަމްގަ ބައިވެރިވެޔޭ. ނާ ހަމަ ތެދެއް، ތީ ހާދަ އުފާވެރި ހަބަރެކޭ. އާ، އަހަރެން މިހާ ރީތިވެލައިގެން މި ދަނީ އެ ޖަލްސާއަށެއްނު. ޖަލްސާގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޖަލްސާގެ ޝުކުރުގެ އައިޓަމް. ބައްލަވާލައްވާ. ޢުލޫމުގެ ވޮށްތަކުން ދިއްލާލި ނޫރުން އަލިކަމޭ ގެނުވީ، ޢުލޫމުގެ ޝުކުރު ރަންހާރުން ރައީސަށް ޚާއްޞަ ވެދުމޭ މީ. މަލުން ވަސްމީރު ގުލްހާރެއް ޝަރަފްވެރިވީ މި މެހްމާނަށް. ވެދުން ޝުކުރާއި ތައުރީފޭ ހިތުގެ ޢުމުގުން ނައިބް ރައީސަށް. ޝުކުރުގާ ނަން ފެވޭނޭހެން ވަޒީރަށް ޚާއްޞަ ޝުކުރެއް މީ. ރުކުރުވާލީ މި ދޭ ތަޢުލީމް ވިދާލާ ވިދުވަރުން ޢިލްމީ. މާތަކުން ގެތީ ހާރަކުން، މާމަލުގެ ވާސް ފަތުރަމުން، މާ އުފަލުން ވުޒާރާ، ހުރި ޢިލްމެއް، ދެއްކީ މާ މޮޅު ހުނަރެއް. ވީ ޤުރުބާނީ މިހިތުން ފިލާ ނުމެ ހުރޭ އަބަދަށް. އިޚްލާޞްތެރިކަމާއެކީ ކުރި މިންނެއް މަސައްކަތަށް. ލޯތްބާއެކު ކިޔަމޭ އަދު އެދުރުންނަށް ޝުކުރިއްޔާ. ގައުމޭ މިއަދު ރޯޝަން ކުރީ އުފަލުން މިތާ. ގައުމުގެ ދަރިން ޢިލްމާއި ޙިލްމުން ވީ އުފާ. ގައުމޭ މިއަދު ރޯޝަން ކުރީ އުފަލުން މިތާ. ގައުމުގެ ދަރިން ޢިލްމާއި ޙިލްމުން ވީ އުފާ. ޖީލެއް ރަނގަޅު މިއުފެއްދެވީ އަދު މައިންބަފައިން. ދީލަތިކަމާ ކެތްތެރި ނަމޫނާވީ ފަދައިން. ޝުކުރޭ ވިދާ ރަށް މުތްތަކުން އަމުނާލަނީ. ޝާމިލް ވެވޭ ހުރިހާ ޖަލީސުން ހިމަނަމުން. ގައުމޭ މިއަދު ރޯޝަން ކުރީ އުފަލުން މިތާ. ގައުމުގެ ދަރިން ޢިލްމާއި ޙިލްމުން ވީ އުފާ. ގައުމޭ މިއަދު ރޯޝަން ކުރީ އުފަލުން މިތާ. ގައުމުގެ ދަރިން ޢިލްމާއި ޙިލްމުން ވީ އުފާ. ޝުކުރިއްޔާ. ވަރަށް ރީތި ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށަހެޅުމުގަ ބައިވެރިވި ހުރިހާ ދަރިވަރުންނަށް ޝުކުރިއްޔާ. އާދެ، ޢިލްމީ ކުރިބޯށްޓަށް ވާސިލްވުމަށް ދިވެހި ސަރުކާރުން ކުރައްވާ މަސައްކަތްޕުޅުތައް ތަންފީޒު ކުރެއްވުމަށް ތަޢުލީމީ ވުޒާރާއިން ކުރައްވާ އަގުހުރި މަސައްކަތްޕުޅުތައް ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑުމެން ބަލައިގަންނަނީ ނުހަނު އުފަލާ ހިތްހަމަޖެހުމާއެކު. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމް ހުށަހަޅައިދޭނީ ތާޖުއްދީން ސްކޫލްގެ ކޮޔާ އަދި ބޭންޑާއެކު ދަރިވަރުންގެ އިޝާރާތުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެ ވަޑައިގެންދެއްވުން އެދެން. އާދެ، މަތީ އަރުތަވެރިންގެ އިނާމު ދިނުމުގެ މި ރަސްމިއްޔާތު މި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް މިވަނީ ޝަރަފުވެރިކޮށްދެއްވާފަ. ދެން މި ރަސްމިއްޔާތުގެ ތެރެއިން މިވަނީ 2023 ވަނަ އަހަރުގެ ސާނަވީ އިމްތިޙާންތައް ނިންމި ދަރިވަރުންގެ ތެރެއިން ގަދަ 10ގެ ހިމެނުނު ދަރިވަރުންގެ ތެރެއިން މި އަށްވަނައިން ފެށިގެން އެއްވަނަޔާ ދެމެދު ލިބިފައިވާ، ވަނަތައް ލިބިފައިވާ ބައެއް ދަރިވަރުންނަށް އިނާމު ހަވާލުކޮށްދެއްވާފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ 300އަކަށް ވުރެ ގިނަ ދަރިވަރުންނަށް މިއަދު މި ހެނދުނުގެ ދަންފަޅީގަ މި އެވޯޑް ހަވާލުކޮށްދެއްވާފަ ވާކަން. އަދި ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު މިވަނީ 2023 ވަނަ އަހަރުގެ ސާނަވީ އިމްތިޙާން ނިންމި ދަރިވަރުންގެ ތެރެއިން ގަދަ 10ގެ އެއްވަނައިގެ ހިމެނުނު 19 ދަރިވަރަކަށް އެވޯޑް ހަވާލުކޮށްދެއްވާފަ. އަދި މިހާ ހިސާބަށް އަޅުގަނޑުމެން މި ގެނެސްދިން ރަސްމިއްޔާތު ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.